อันบุคคลฮักษาแล้วย่อมมีผลหลาย มีอานิสงส์หลาย มีความรุ่งเรืองหลาย มีความแผ่ไพศาลหลายนะ ศีลแปดข้อนี้ เฮาสมาทานแล้ว เฮาฮักษาแล้ว จะมีความรุ่งเรืองหลาย มีความแผ่ไพศาลหลาย แปดข้อนี้แหละ อานิสงส์ของมันก็ได้กล่าวไปเบื้องต้นนะครับ บุคคลที่ฮักษาอุโบสถคืนหนึ่งกับวันหนึ่งนี่นะ ย่อมได้รับความสุขโดยส่วนเดียว 100 ปีก็มี 10,000 ปีก็มี 100,000 ปีก็มี และสาวกของพระผู้มีพระภาคยังเป็นสกทาคามีก็มี เป็นอนาคามีก็มี เป็นพระโสดาบัน ปฏิบัติบ่ผิดก็มี แบบนี้ฮักษาศีลแปดข้อนี้แหละนะ แล้วเฮาก็เคยฮักษามาแล้วเนาะ ศีลแปดข้อนี่นะ แต่อานิสงส์ก็คือยังบ่เกิด ว่า บางคนก็สงสัยอยู่เด้ แต่อานิสงส์คือบ่เกิดว่า บางคนนี่ก็บวชมาหลายปีแล้วเด้ 10 ปี 20 ปีก็มี แต่อานิสงส์บ่เกิด ความสุขยังบ่เกิด โดยส่วนเดียวเลย มีความทุกข์ มีความผิดเถียงกันอยู่ ทะเลาะวิวาทกัน เพราะหยัง เพราะว่าศีลของเฮายังขาด สอด ทะลุ ด่างพร้อยอยู่นะ ฉะนั้นศีลของเฮานี่นะ มันสอด มันขาด ทะลุด่างพร้อยแนวใด พระผู้มีพระภาคก็ตรัสกับพราหมณ์ว่า บุคคลเมื่อจะกล่าวโดยชอบ